দেখার জন্য। আপনারা জানেন যে সিলেটের ম্যাগাজিন টিভি থেকে আমরা সময় উপযোগী ভিডিওগুলো আপনাদের কাছে দিয়ে যাই। সেই সুবাদে আমরা এই মুহূর্তে আছি গোয়াইনঘাট এলাকায়। আপনারা গোয়াইনঘাট এলাকার পানির অবস্থা এবং পরিস্থিতি আমরা কিছুক্ষণ আগে একটি লাইভের মাধ্যমে আপনাদের কাছে উপস্থাপন করেছি। এই মুহূর্তে আরও একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। এই এলাকার বর্তমান অবস্থা এবং পরিস্থিতি এবং এই এলাকার যে সৌন্দর্য ফুটে উঠেছে, এই এলাকার পরিবেশ, রাস্তাঘাট সব নিয়ে আমরা ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। সাথে আছি আমি আমির হোসেন সাগর এবং আমাদের প্রতিনিধি আহমদ আলী। তা আশা করছি আপনারা আমাদের সাথে থাকবেন এবং আজকের ভিডিওগুলো উপভোগ করবেন। আমাদের সিলেটের magazine YouTube channel সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ নিয়ে কাজ করে যাচ্ছে। সেই সুবাদে আমরা আজকের এই ভিডিও আপনাদের কাছে উপস্থাপন করছি। আপনাদের মতামত অবশ্যই কমেন্ট বক্সে লিখবেন এবং আপনারা ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দেবেন। তাহলে আসুন, আমরা এবার দেখে নেই এই এলাকার অবস্থা এবং পরিস্থিতি। আমরা এই মুহূর্তে আছি গোয়াইনঘাট এলাকা, শালিটুকর আশপাশ। আপনারা দেখছেন এখানে শালিটুকরের যে ব্রিজ আছে, সেই ব্রিজটি দেখা যাচ্ছে এবং এখানকার পানির যে কালারটা, সেটা নিয়ে আমরা অনেকটা চিন্তায় আছি। কারণ পানির কালারটা সবুজ। এই এলাকার প্রত্যেক জায়গার পানি আমরা ইতিমধ্যে দেখলাম, কিছুক্ষণ আগেও আপনারা দেখেছেন, আমরা গোয়াইনঘাটের ওদিকে প্রধান সড়ক থেকে আপনাদেরকে ভিডিও দিয়েছি। পানি কিন্তু একদম সবুজ পানি। তা আমরা আজকে এই মুহূর্তে আপনাদেরকে যেই ভিডিও দিচ্ছি, সেই ভিডিওতেও দেখছেন আপনারা এখানে পানির কালারটা সবুজ। তো নূর হুসাইন আমাদেরকে হাততালি দিয়েছেন, অসংখ্য ধন্যবাদ আপনাকে। তাও এখানকার অবস্থা আপনারা দেখেন, আমরা এখানে আছি, এইটা সম্ভবত খোসুয়ারপাড় সড়ক বলা হয় এটাকে। তো এই সড়কের অবস্থা কিছুটা আমাদের ক্যামেরার সামনের দিকে ভালো থাকলেও ক্যামেরার পিছনের দিক, যেটা আমরা দেখাবো আপনাদেরকে এই মুহূর্তে, সেটা তেমন ভালো না। তো এখানে দেখেন আপনারা, ছোট্ট নৌকায় তারা চলাচল করছেন, অনেকেই মাছ ধরছেন, অনেকেই আবার বাড়িতে যাতায়াত করছেন। তো প্রিয় দর্শক শ্রোতা, সিলেটের ম্যাগাজিন টিভি থেকে আমাদের ভিডিওগুলো আপনারা বেশি করে উপভোগ, কমেন্ট করুন। শাহ আলম খান, এটা কোন জায়গা? এটা হচ্ছে গোয়াইনঘাট, সিলেটের শালিটুকুরর আশপাশ এলাকা, গোয়াইনঘাট, ভোলাগঞ্জ সাইড। আপনারা হয়তো অনেকে চিনতে পারেন, ভোলাগঞ্জ চিনবেন এই গোয়াইনঘাট এলাকার। তো আমরা আপনাদেরকে দেখাচ্ছি আজকের সিলেটের গোয়াইনঘাটের অবস্থা এবং পরিস্থিতি। এখানে দেখেন, চতুর্দিকে কিন্তু পানি আর পানি। এই এলাকার গ্রাম, প্রত্যেকটি গ্রামই কিন্তু ইতিমধ্যে পানিবন্দী হয়ে আছে। তো এই এলাকার পরিবেশটা কিন্তু খুবই সুন্দর, গাছগাছালি প্রচুর পরিমাণ রয়েছে, যার ফলে অনেক সুন্দর পরিবেশ। তো আমরা এই মুহূর্তে আপনাদেরকে সুন্দর একটি দৃশ্য দেখাবো, নৌকা পারাপার হচ্ছে কিভাবে এদিকে, এই বিষয়গুলো আমরা উপস্থাপন করব। ভাই, মোবাইল ক্যামেরা ভালো করে দেখান। ক্যামেরাটা তো ভালো করে দেখাইরাম, ভালা যদি না হয় তাইলে নেটওয়ার্ক কোনো সব প্রবলেমের কারণে কিন্তু ইটা হয়। ও দেখউক্কা, তারা নৌকা কিলা পারাপার করা, দেখরা নি? ও দেখছইন? একবারে গেছিলিছইন টান মারিয়া পার করিয়া। ও দেখউক্কা। কোন জায়গা যাইতা বা? কোন জায়গা যাইরা? আফারা গ্রাম নি ওটা? কোন গ্রাম? লামাপাড়া নি? পানি কি পরিমাণ অইছে? পানি খুব বেশি নি? এখন এই দুই দিন থাকি পানি কমের না বাড়ের পানি? মানে কি পরিমাণ কমের? মানে দৌড়ো কমের নি না আস্তে আস্তে? আপনারা কিতা এখন গ্রামগঞ্জ কিতা পানিবন্দী নি? নৌকায় চলাচল করা লাগে। ই এলাকাত খেত কেমন আছিল, ধান খেত? হ্যাঁ। ইবায় কতটা গ্রাম অইবো আছে ইবায় পানির তলে? পুরা গোয়াইনঘাটও পানির তলে মনে হয়। পানির তলে। আচ্ছা, আচ্ছা। তা আপনারা কিতা করইন? মাছ মারছিলা নি আজকে? বেচিলছইন নি? দেশি মাছ নি? বেচিয়া নি? মাছ কম না কিতা ইবার পানিত? ও, মাছও কম না নি? আচ্ছা, ঠিক আছে, যাউক্কা গি। তো প্রিয় দর্শক, আপনারা দেখছেন, আমরা এখানকার যারা আছেন তাদের সাথে আমরা কথা বলেছি। এই এলাকার অনেক বাড়িঘর আছে যারা পানিবন্দী অবস্থায় আছেন, নৌকায় চলাচল করতে হচ্ছে তাদেরকে। তো এই মুহূর্তে আমরা আপনাদেরকে সুন্দর একটি জায়গা থেকে ভিডিও আপনাদের কাছে উপস্থাপন করছি। এই ভিডিওটি আপনাদের ভালো লাগবে, ভালো লাগাটাই কিন্তু আমাদের কাছে সার্থকতা। নৌকায় চলাচল করছেন অনেক মানুষ, নৌকা ছাড়া তাদের চলার কোনো রাস্তা নেই এবং এই রাস্তাতেও দেখছেন আপনারা পানি আছে। তো তারা এভাবে পারাপার হচ্ছেন নৌকা নিয়ে। আমরা কিছু সাহায্য করইন না স্যার আপনারা। কিতা হইছে আপনার? আমরা পানির জন্য বাঁচিয়ে গেলাম। পানি কিতা বাড়ির রাস্তাঘাট বুড়াইলনি? ওই, ওই। রাস্তাঘাট কি পরিমাণ, কতদিন থাকি পানি? এক সপ্তাহ হইছে আর। এক সপ্তাহ থাকি পানি, পানি। জি। তো আপনারা এমনে কিতা করে, মাছ উছ মারইন মনে হয়? মাছ টাছও মারি, এমনে কিছু কাজকর্ম করি, কাজ মতো কর্ম তো করতে পারি না, বাদ দিন লাগি। তো কিতা ইউনিয়ন থাকি সাহায্য উজ্জ পাইরা না নি? না, ইতা কিন্তু কররা না। কুন্তাও পাইরা না নি? কিন্তু না। পানি কতদিন থাকি? এক সপ্তাহ উপরে হইয়া গেল, প্রায় 10 দিন। 10 দিন। আপনার বাড়ি ঘরো পানি নি? বাড়ি ঘরো পানি। পানি। এবার কুর পানি কিতা গতবার থাকি বেশি হইছে নি পানি না কম হইছে? গতবার থাকি এবার কিছু। গতবার থাকি? গতবার আমার ভিটা থাকিয়া উঠানো অত পানি আছে। আচ্ছা, আর এখন? এখন একটু উঠান থাকি একটু সামান্য। কম আছে? মানে গতবার থাকি কম আছে পানি। এখন যাইতা কোন জায়গাত আপনে? ওই যে একটা গ্রাম, ওই গ্রামে। ই গ্রামর নাম কিতা? দাঁড়িয়ার পাহাড়, চৌধুরী কান্দি। ও, দাঁড়িয়ার পাহাড়। আর ইটা কোন গাঁও? ইটা রাখো বাসারটুক। বাসারটুক। আর হউ সাইডে কিতা? দাঁড়িয়ার পাহাড়, চৌধুরী কান্দি, সলতাবাড়ি, শিয়ালা ওটা কি? কচুয়ার পাহাড়। কচুয়ার পাহাড় কোন সাইডে? ওই যে। ইটা ও রাস্তায় যায়নি নাকি? রাস্তায় যায়। ও রাস্তায় যায়। তো সব জায়গাও কিন্তু ও সাইডে। জি, ওই। তো যাই হোক, দেখেন, খেটে খাওয়া মানুষ যারা আছেন, তারা কতটা কষ্টে আছে, এটা আপনারা দেখেই বুঝতে পারছেন যে তারা কি পরিমাণ কষ্ট করছেন। এই যে পানির জন্য কিন্তু অনেকেই চলাচল করতে পারছেন না, নৌকায় চলাচল করছেন। নৌকাই হচ্ছে তাদের একমাত্র নির্ভরশীল। হ্যাঁ, তো এই যে পানি আসছে প্রায় 10 দিন থেকে, বাড়ি ঘরে অনেকের পানি আছে, আর পানির কারণে কিন্তু তারা চলাচল করতে হচ্ছে অনেক কষ্ট। তো প্রিয় দর্শক, আজকের এই ভিডিওটি আপনারা দেখেন, সুন্দর পরিবেশের মধ্য দিয়ে পানির অবস্থা এবং পরিস্থিতি আমরা আপনাদের কাছে তুলে ধরলাম। আপনারা দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, আপনারা অবশ্যই আমাদের চ্যানেলটি সাবস্ক্রাইব করতে ভুলবেন না। আমাদের সাথে থেকেই আপনারা সবসময় সময় উপযোগী ভিডিওগুলো উপভোগ করুন। তো এখানে আছেন আল উস্তার, খুব সুন্দর লাগছে সাগর ভাই, thank you. উস্তার ভাই, অসংখ্য ধন্যবাদ। পরিবেশ খুবই সুন্দর, খুবই চমৎকার পরিবেশ। সেটা যদি আপনারা সরাসরি চোখে দেখতেন, তাহলে বুঝতেন যে আমাদের বাংলাদেশ কত সুন্দর। এই এলাকাগুলো দেখলে বোঝা যায় যে কত চমৎকার, কত সুন্দর দৃশ্য, মনোরম পরিবেশ। বাংলাদেশের মূল চিত্রগুলো কিন্তু এই জায়গা থেকে কিন্তু ফুটে উঠেছে। বাংলাদেশের বাঙালির ঐতিহ্য হচ্ছে এই গ্রামগুলো। এই গ্রামের যে আঁকাবাঁকা মেঠোপথ, নদীনালা, খালবিল, সবুজে ঘেরা ঘাস, গাছপালা, এই সব মিলিয়ে কিন্তু আমাদের বাংলাদেশ। এবং বাংলাদেশের মূল চিত্রগুলো হচ্ছে এই সমস্ত গ্রামগঞ্জে। তা আমরা আজকে আপনাদেরকে এই গ্রাম থেকে যে ভিডিওগুলো উপস্থাপন করছি, অবশ্যই আপনারা দেখে বুঝতে পারবেন যে এই গ্রামের অবস্থা এবং পরিস্থিতি কী। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদের সাথে আছি, আর ইনশাআল্লাহ আপনাদের সাথে থাকবো। সেই প্রত্যাশা, আশা আপনাদের কাছে রাখি। আমাদের চ্যানেলটি অবশ্যই আপনারা সাবস্ক্রাইব করবেন, বেল আইকনে টিপ দিয়ে রাখবেন। রইস আলী ভাই, আসসালামু আলাইকুম। সাগর ভাই, ভালা আছইন নি? অসাধারণ লাগছে, thank you. আপনারা দেখেন, অসাধারণ দৃশ্য, চমৎকার, খুবই সুন্দর দৃশ্য। হ্যাঁ, এখানে বহুত বাড়িঘর আছে, যে বাড়িঘরগুলো ইতিমধ্যে পানিতে তলিয়ে গেছে এবং রাস্তাঘাটে অনেক পানি আছে। আপনারা দেখেন, আমরা আপনাদেরকে দেখাচ্ছি, এই বাড়ি যেটা আছে, এই বাড়িগুলোর আঙ্গিনায় পানি রয়েছে। নৌকাগুলো পারাপার হচ্ছে এদিকে। পানি কিতা কমি গেছে নি আজকে? কালকে কিতা ইবা নৌকা গেছে না কিতা আরামে? আপনারা কোন গাঁও যাইতা? আঙ্গাজপুর। পানি কেমন আপনারা গ্রামো? আঙ্গারজুর। তো কি পরিমাণ পানি আছে আপনারা গ্রামো? পানি বেশি নি? কম নি? রাস্তাঘাট বাওয়াইল নি? বাড়ি গ্রামর? বাওয়াইল। সব রাস্তা বাওয়াইল নি না কিছু কিছু? ছোট ছোট বাড়ির রাস্তা, বাড়িরটা। বাড়ির রাস্তা নির্ভর। ইতা বুড়াইল। আজকে পানি কি পরিমাণ কমছে? কমছে আধা হাত, হাতে এক বিল আছে। আজকে কমছে? তে কমের আশা করা যায় না নি? হয়, কমের। কমের। আপনি কোন জায়গা পড়ছেন ভাই? হ্যাঁ? আপনি কোন জায়গা পড়ছেন বাড়ি? বাড়ি সিলেট শহরো। গেলাম। ওকে, যাউক্কা, খেয়াল করি যাইন জানু। তো যাই হোক, প্রিয় দর্শক, আপনারা দেখেন, আমরা আছি এই মুহূর্তে কচুয়ারপাড় এলাকায়। আপনাদের কাছে আমরা ভিডিওটি উপস্থাপন করছি। তো যে যেখানে আছেন, যেভাবে আছেন, আপনারা অবশ্যই আজকের গোয়াইনঘাটের অবস্থা এবং পরিস্থিতি দেখে আপনারা বুঝতে পারছেন যে কি পরিমাণ পানি আছে এই গোয়াইনঘাট এলাকায় এবং গোয়াইনঘাট এলাকার পরিবেশ কিভাবে আপনাদের কাছে লাগে এবং গোয়াইনঘাট এলাকার পরিবেশের সৌন্দর্য যেটা আছে, সেটা নিঃসন্দেহে ফুটে উঠেছে আপনাদের কাছে, আমরা এটা বিশ্বাস করতে। তো যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি আজকের গোয়াইনঘাটের অবস্থা এবং পরিস্থিতি। সাথে থাকুন, উপভোগ করুন আমাদের আজকের এই ভিডিও। দেখেন কি পরিমাণ পানি, তো জুড়ি কিতা অবস্থা ভাই। পানি আছে সিলেটের সব জায়গায়, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। আহমেদ সামির, কই যাইতা বা? জাল পাতাইতায়? কুনানো? ওখানে পাতাবে? মাছ আছে নি বা পানিত? হ্যাঁ? খাওয়ার মাছের লাগি পাতাইবায়? এমনে পাতাইতায় নায়? বুঝছি, বুঝছি। ব্রিজের তলেই যাওয়া যায় না নি? হ্যাঁ, যায় না? তো ওইখানে পানি কমি গেলে বাদে পার করবা গিলাতে। ও আচ্ছা, আচ্ছা। আমরা তোমরারে দেখাইরাম, তোমরার বাড়ি কোনখান? পানি নি বাড়িত? হ্যাঁ, পানি উঠছে না নি? তে উঠানো পানি নি? কোন বাড়ি, ও বাড়ি নি? অন the পানি রাস্তা রাস্তা দেখা যায়। হ্যাঁ, বাড়িত উঠছে না? বুঝছি, বুঝছি। তোমরার গাঁওর নাম কিতা? তোমরার গাঁওর নাম পাও নাই তোমরা? হ্যাঁ? তোমার বাড়ি কোনানো? আমি আপনাকে ধন্যবাদ, thank you ভাই। সাথে থাকুন আর উপভোগ করুন আমাদের আজকের গ্রামের দৃশ্য, গ্রামের পরিবেশ, গ্রামের সৌন্দর্য। আমরা আপনাদের কাছে তুলে দিচ্ছি এই সৌন্দর্য, অবশ্যই আপনাদের ভালো লাগবে। ভাই তাই ও তুই ভাই নৌকা। আমি সৌদি আরব থাকি দেখরাম সাগর ভাই, অনেক অসংখ্য ধন্যবাদ। Thank you. Rais আলী ভাই। কোনানো মাছ বেচতাছো তুমি? হাসানি। তা আপনারা দেখেন যে এই যে রাস্তাঘাটে আমরা আছি, অনেক পানির মধ্যে আমরা হাঁটছি আপনাদেরকে দেখানোর জন্য। তো আশা করছি আপনাদের ভালো লাগবে, ভালো লাগাটাই কিন্তু আমাদের কাছে অনেক বড় পাওয়া। আপনারা ভিডিওটি শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন, সেই দাবিও রাখছি আপনাদের কাছে। এই দেখেন, এই বাড়ির ভিতর দিয়ে পানি আসছে, এখানে রয়েছে বাড়িঘর এবং বাড়ির ভিতর দিয়ে প্রচুর পানি এখানে। হ্যাঁ, হসাইটে নি? পানি নি রাস্তাত? তো যাই হোক, এই যে ঘরের একদম পাশেই রয়েছে পানি, আমরা পানি আপনাদেরকে দেখানোর চেষ্টা করছি কি পরিমাণ পানি রাস্তায় আছে। তা আজকে পানি কিছুটা কমছে, কমার কারণে অনেকেই সুন্দরভাবে চলাচল করতে পারছেন। অনেকেই আবার বলছেন যে পানি থাকার কারণে অনেক সমস্যা হচ্ছে এবং ধান ক্ষেত নষ্ট হয়ে যাচ্ছে, অনেকের অনেক ক্ষতি হচ্ছে। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা আপনাদেরকে এই ভিডিওটি উপস্থাপন করলাম। আপনারা অবশ্যই আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের দেয়া এই সুন্দর ভিডিওগুলো। আমরা এই জায়গা দিয়ে হেঁটে আসলাম আপনাদেরকে আরও কিছু দেখানোর জন্য। তো এখানে এই মুহূর্তে আছেন জিয়াদ হুসাইন, আসার আজান নি এটা, হ্যাঁ, পবিত্র আসরের আজান হচ্ছে। এবং নাসিম হুসাইন লিখেছেন সাও new York city থেকে। Thank you Nasim ভাই, অসংখ্য ধন্যবাদ আপনাদেরকে। আমরা আপনাদের যেখানে দেখাচ্ছি, আমরা পানিতে হাঁটছি, পানিতে হেঁটে হেঁটে আপনাদেরকে দেখাচ্ছি। তো যাই হোক, আমরা গোয়াইনঘাটের পানির অবস্থা আপনাদের কাছে তুলে ধরতে পেরে আমরা নিজেকে অনেকটা ভালো মনে করছি, কারণ চেষ্টা করেছিলাম গোয়াইনঘাটের পানির অবস্থা তুলে দেবো। আজকে গোয়াইনঘাটের পানির অবস্থা তুলে দিচ্ছি, অবশ্যই আপনারা আমাদের সাথে থাকবেন। আমরা সবসময় চেষ্টা করি সিলেটের ম্যাগাজিন টিভিতে আপনাদেরকে এই সমস্ত সুন্দর সুন্দর ভিডিও দিতে। অবশ্যই আপনারা যারা আছেন আমাদের সাথে, তো প্রিয় দর্শক, এই মুহূর্তে আমরা যেখানে আছি আপনাদেরকে দেখাচ্ছি, আপনারা অবশ্যই আমাদের সাথে থাকবেন, উপভোগ করবেন আমাদের আজকের এই ভিডিওটি। আমাদের পিছনে দেখছেন আপনারা প্রচুর পরিমাণ পানি রয়েছে এবং সেই পানি ধীরে ধীরে কমছে। পানি যেই পরিমাণ পানি বাড়ছিল দ্রুত, কিন্তু সেই পরিমাণ পানি কমে নাই, যার ফলে এখনও পানি আছে। তবে আজকের পুরো দিনে আধাত পানি কমেছে, এটা আমরা যতটুকু জানলাম। এবং মানুষ নৌকায় চলাচল করছেন বৃহত্তর গোয়াইনঘাট এলাকাবাসী। বৃহত্তর গোয়াইনঘাটে রয়েছে পানি আর পানি, প্রত্যেকটি এলাকায় পানি। হয়তো কোনো কোনো এলাকায় পানি ঢুকেছে কম, ঢোকার বেড়িবাঁধ থাকার কারণে কিছুটা কম রয়েছে। আর বাদবাকি যেই এলাকাগুলো আছে, প্রত্যেকটি এলাকায় পানি রয়েছে। আমরাও এই মুহূর্তে পানির উপরে দাঁড়িয়ে আছি, আপনারা দেখছেন। যারা কমেন্ট করছেন, আমরা আপনাদের কাছে চিরকৃতজ্ঞ, অসংখ্য ধন্যবাদ জানাচ্ছি আপনাদেরকে। আপনারা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলটি সাবস্ক্রাইব করবেন, বেল আইকনে টিপ দিয়ে রাখবেন, সে প্রত্যাশা আশা রাখছি। আমি আমির হোসেন সাগর। প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় সময় উপযোগী ভিডিও দিয়ে যাই, সেই সুবাদে আমাদের আজকের এই ভিডিওটি আপনাদের কাছে, সিলেটের বিভিন্ন এলাকা আমরা আপনাদের কাছে উপস্থাপন করি, আমরা অবশ্যই আরও করব। তো প্রিয় দর্শক, আমরা শেষ করে নিচ্ছি। পবিত্র আসরের আজান হয়েছে। আপনারা যে যেখানে আছেন, যেভাবে আছেন, অবশ্যই নামাজ আদায় করবেন ইনশাআল্লাহ। আল্লাহ তাআলা যেন সেই তৌফিক দান করেন। আপনারা আমাদের জন্য দোয়া করবেন, আমরাও যেন নামাজ আদায় করতে পারি পাঁচ ওয়াক্ত। সেই দোয়া চাচ্ছি আপনাদের কাছে। এবং আপনারা দেশে বিদেশে যে যেখানে আছেন, সবাই ভালো থাকবেন, সুস্থ থাকবেন এবং নিরাপদে থাকবেন, সেই প্রত্যাশা আপনাদের কাছে রাখছি। কাদা মাটি দিয়ে হেঁটে যাচ্ছি। আমার পিছনের যে পরিবেশ দেখছেন আপনারা, নিঃসন্দেহে অনেক ভালো সুন্দর পরিবেশ এই এলাকার। তবে বৃষ্টি কমেছে, বৃষ্টি কমার কারণে কিন্তু পানি অনেকটা কমেছে। তবে বৃষ্টি আসলে কিন্তু আবার পানি বাড়বে বলে ধারণা করছেন এলাকাবাসী। তো যাই হোক, প্রিয় দর্শক, শেষ করে নিচ্ছি। শেষ করে নেবার আগে আপনাদের সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের এই সিলেটের ম্যাগাজিন টিভির পরবর্তী ভিডিওগুলো দেখার জন্য। আপনারা দেশে বিদেশে যে যেখানে আছেন, যেভাবে আছেন, সবাই ভালো থাকবেন, ভালো রাখবেন, সুস্থ থাকবেন, সুস্থ রাখবেন, সেই কামনা সব সময় করছি আপনাদের কাছে। আমরা আপনাদের জন্য দোয়া করব, ইনশাআল্লাহ আপনারা আমাদের জন্য দোয়া করবেন। আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন, বেল আইকনে টিপ দিয়ে রাখবেন। সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ আপনারা উপভোগ করবেন। প্রবাসী ভাই বোনেরা যারা আছেন, তাদের কাছে আমরা চিরকৃতজ্ঞ। আপনাদের সহযোগিতা এবং ভালোবাসা, পরামর্শ নিয়েই কিন্তু সিলেটের magazine YouTube channel অনেকটা এগিয়ে যাচ্ছে। ইনশাআল্লাহ আগামীতেও আরও এগিয়ে যাবে। আপনাদের পরামর্শ এবং ভালোবাসা অব্যাহত রাখবেন। আমাদের ভিডিওগুলো, ভালো লাগা ভিডিওগুলো আপনারা আপনাদের বন্ধু বান্ধব, আত্মীয় স্বজনের মধ্যে লিঙ্কটি পৌঁছে দিবেন। সেই দাবি রেখে বিদায় নিচ্ছি আমি, আমির হোসেন সাগর, সাথে আছেন আমাদের প্রতিনিধি আহমদ আলী। সবাই ভালো থাকুন। আল্লাহ হাফেজ।